రైతులను అన్ని విధాలా ఆదుకుంటామని మంత్రి నారాయణ ఎమ్మెల్సీలు సోమిరెడ్డి బీదా రవిచంద్ర పేర్కొన్నారు. నియోజకవర్గంలోని కోట వాకాడు ప్రాంతాల్లో వారు పర్యటించారు. వీరితో చైర్పర్సన్ పొనక దేవసేనమ్మ పార్టీ నాయకులు ఉన్నారు. రాష్ట్ర పురపాలక శాఖ మంత్రి నారాయణ ఎమ్మెల్సీలు సోమిరెడ్డి చంద్రమోహన్ రెడ్డి బీదా రవిచంద్ర నెల్లూరు నుంచి కోట వాకాడు మండలాల్లోని వరద ప్రాంతాల్లో పర్యటించారు. అంతకుముందు ఆదిశంకర కళాశాల జాతీయ రహదారి వద్ద చైర్పర్సన్ పొనక దేవసేనమ్మ, ప్రముఖ పారిశ్రామికవేత్త పొనక శివకుమార్ రెడ్డి, కౌన్సిలర్లు, నాయకులు వారికి ఘన స్వాగతం పలికారు. మంత్రి ఎమ్మెల్సీల వెంట చైర్పర్సన్ పొనక దేవసేనమ్మ, పొనక శివకుమార్ రెడ్డి మరికొందరు కలిసి వెళ్లారు. కోట మండలంలోని కర్లపూడిలో ముంపుకు గురైన ప్రాంతాలను వారు పరిశీలించారు. ఆక్వా రైతులు తీవ్రంగా నష్టపోవడాన్ని గుర్తించారు. ప్రజలు, రైతులతో మంత్రి ఎమ్మెల్సీలు మాట్లాడారు. అన్ని విధాలా ఆదుకుంటామని బాధితులను ఓదార్చారు. ఈ సందర్భంగా మంత్రి నారాయణ, ఎమ్మెల్సీ సోమిరెడ్డి మాట్లాడుతూ వంతెనలు అవసరమైన చోట్ల నిర్మించేందుకు చర్యలు తీసుకుంటామన్నారు. ఆక్వా రైతులకు ప్రభుత్వపరంగా సాయం అందేలా చూస్తామని వారు వివరించారు. శ్రీనివాసరెడ్డి గారు ప్రాజెక్టు టెంపరీ ఎవరు పని చేసినారులేండి, అంతకుముందు విషయం తెలుసులేండి. అంతేగాని ఎక్కువ అయితే మాత్రం లేదు. అలాంటి వాటిని కూడా మనం ఈ రోజు మన తహసీల్దార్ దాన్ని చేసి వచ్చేసారు. దాంట్లో సైట్స్ ఏం పడలే మా వాళ్ళైనా 5 కిలోమీటర్స్ ఉంటుంది. 7 సంవత్సరాల చెట్లు వానాకాలం వారం టూ మిషన్స్ పెడితే 1 వీక్ లో అయిపోద్ది. ల్యాండ్ ఎక్విజిషన్ ప్రాబ్లం వల్ల వాళ్ళు చేయలేకపోతున్నారు సార్. అది చేస్తే ఈ ప్రాబ్లం కూడా వచ్చిండదు సార్. అదొకటి మనం ఎక్స్పెక్ట్ చేస్తాం. దీన్ని ఏం చేస్తారు చెప్పండి? ఇంకెందుకు టెంపరీ, ఎందుకు డైరెక్ట్ గా చేసేసేయండి. చిన్నదే కదా అది. ఇదంతా వాళ్ళందరూ అట్నే గంగనపాలెం వెళ్తాము. ఈ దాదాపు 25 రోజులైంది వర్షం మొదలై. 9వ తేదీ మొదలైంది. సాక్షాత్ ముఖ్యమంత్రి గారే 3 రోజులు
రాత్రనక పగలనక ఉండి ఉన్న సమస్యలన్నీ తెలుసుకున్నారు. మనము వీటి మీద వార్ ఫుటింగ్ కింద రెస్టోర్ చేయమన్నారు. రోడ్లు గీట్లన్నీ యుద్ధ ప్రాతిపదికన ఇమీడియట్ గా టెంపరీ రెస్టరేషన్ అండ్ పర్మనెంట్ రెస్టరేషన్ చేయమని చెప్పేసి ముఖ్యమంత్రి గారు ఆదేశాలు ఇచ్చారు. ఇప్పుడు మేము అక్కడ చూసాం, కర్లపాడులో రోడ్డు ఉంటే ఇప్పటికీ నీళ్లు ఉన్నాయి. టెంపరీ రెస్టరేషన్ కూడా చేయలేని పరిస్థితులు కొన్ని గ్రామాలు ఉన్నాయి. మొత్తం మీద బాబు గారు 5,30,000 కుటుంబాలకి ఆయన 25 కేజీలు ఆదేశించినారు. ఇప్పుడు సోదరులు కొంతమంది చెప్పారు 1984 తర్వాత ఇంత పెద్ద ఎత్తున సరుకులు పంపిణీ అనేది మొదటిసారి జరిగింది. అదేవిధంగా ఇంకా కొన్ని సమస్యలు చెప్పారు. అక్కడ హై లెవెల్ ఏదైతే కోటా పోర్ట్ రోడ్, కృష్ణపట్నం పోర్ట్ రోడ్డు లో లెవెల్ స్వేస్ వల్ల కొన్ని గ్రామాలు కాలనీలు కమ్యూనికేషన్ కట్ అయిపోయింది. హై లెవెల్ బ్రిడ్జ్ కావాలని చెప్పి అడిగారు. మంత్రి గారు కూడా అవన్నీ నోట్ చేసుకున్నాము. ఇప్పుడు కూడా మిగతా 2 గ్రామాలు కూడా వెళ్తాం. వాటెవర్ వ్యవసాయ శాఖ మంత్రి, కమిషనర్ ఫిషరీస్ వీళ్ళందరినీ జూబ్లీ హాల్లో కూర్చోబెట్టి మొత్తం చర్చించినాము. రొయ్యల రైతుల అసోసియేషన్, చేపల రైతుల అసోసియేషన్ కూర్చోబెట్టి వాళ్ళతో 2-3 గంటలు చర్చించినాము. వాళ్ళు అడిగిన ప్రతిపాదనలు కూడా ముఖ్యమంత్రి గారి దృష్టికి తీసుకెళ్తానని అగ్రికల్చర్ మినిస్టర్ చెప్పడం జరిగింది. మాక్సిమం సహాయం చేసేదానికి రైతులకి కార్యక్రమాలు జరుగుతున్నాయి. ఒకటి, విత్తనాల విషయంలో వీళ్ళు ఎన్ఆర్ఆర్ అడిగారు. ఆ పరిస్థితి రాకుండా ఎవరైనా సరే అటువంటి ఎంక్రోచ్మెంట్స్ కి చేయకుండా మంచి మనసు చేసుకుని ఉన్నా కూడా వాళ్ళు రిమూవ్ చేసేసేస్తే గ్రామాల్లో నాయకులు అందరూ మాట్లాడుకునే రైతులు. గత నెల 18వ తేదీ నుంచి భారీ వర్షాలు నెల్లూరు, చిత్తూరు, కడపలో రావటం, ఎన్నో గ్రామాలు మునిగిపోవడం జరిగింది. ప్రత్యేకించి మన నెల్లూరు జిల్లాలో 15 గ్రామాలు అయితే దాదాపు నీలమయంలో ఉన్నాయి. ఇంకా కూడా ఈరోజు కూడా తీసుకుంటే 3 గ్రామాలు ఇంకా గ్రామం చుట్టూ నీలమయ్యి అక్కడ పోవటానికి కూడా యాక్చువల్గా యాక్సెస్ లేకుండా ఉంది. ఇప్పుడు కర్లపూడి యాక్చువల్గా విజిట్ చేసాం. ఆ కర్లపూడిలో యాక్చువల్గా ఎస్సీ కాలనీ పోవడానికి రోడ్డు లేదు, నీళ్ళలోనే పోతున్నారు. అయితే ఇంత భయంకరమైన ఈ యొక్క ఫ్లడ్ రావటం అనేది గత 50 ఏళ్ల చరిత్రలో ఎప్పుడూ లేదు. ఎందుకంటే మనకు 18వ తేదీ, 19వ తేదీ, 20, 21 4 రోజుల్లో 85 సెంటీమీటర్ల వర్షం వచ్చింది. 85 సెంటీమీటర్ల వర్షం అంటే మన నెల్లూరుకి 1 సంవత్సర కాలంలో సరాసరి వర్షం. అలాంటి వర్షం 4 రోజుల్లో రావటం వల్ల నెల్లూరు ఈ విధంగా జలదిగ్బంధం అయింది. దీన్ని కూడా సీఎం గారు గమనించి నెల్లూరు వచ్చి మినీ సెక్రటరియట్ నెల్లూరులో పెట్టి 3 days కంటిన్యూస్గా అన్ని సహాయ కార్యక్రమాలు అందరు అధికారులని, ప్రజాప్రతినిధులు అందరినీ మాట్లాడి ఎక్కడికక్కడ సహాయం చేయడం జరిగింది. అంతేకాకుండా ఈ యొక్క ఫ్లడ్ నెల్లూరు చూసి ఇప్పుడే చంద్రబాబు గారు చెప్పారు, 1984 తర్వాత ఎవరు ఇలాంటి సహాయ కార్యక్రమాలు ఇంత ఫాస్ట్గా చేయలేదని 25 కేజీల బియ్యం ఇవ్వటం కానీ, 1 కేజీ పామాయిల్ కానీ, 1 కేజీ చక్కెర కానీ, 1 కేజీ ఇమీడియట్గా డిస్ట్రిబ్యూషన్ చేసేందుకు అధికారులకు ఇన్స్ట్రక్షన్ ఇవ్వటం, ఎక్కడికక్కడ వాటర్ పోయేందుకు చేయటం అన్నీ సీఎం గారు చేశారు. తర్వాత ఎన్యూమరేషన్ కూడా ఫాస్ట్గా చేయమన్నారు. ఎన్యూమరేషన్ కూడా ఫాస్ట్గా చేయించారు. ఎవరిళ్లలో అయితే నీళ్లు వచ్చినాయో వాళ్ళందరికీ 4,000 రూపాయల లెక్కన, ఒక 2,000 గుడ్డలకు వాటికని, ఒక 2,000 వస్తువులు చెడిపోయిన వాటికని 4,000 ఇవ్వమన్నారు. అది కూడా యాక్చువల్గా డిస్ట్రిబ్యూషన్ ఇవాళ స్టార్ట్ అయింది. అధికారులు ఇవాళ స్టార్ట్ చేశారు. 2-3 రోజులు అందరికీ అది అందుతాయి. అదే కాకుండా హౌసెస్, పక్కా హౌసెస్, స్లాబ్ వేసిన హౌస్ ఏదైనా డ్యామేజ్ అయితే 50,000. అలా కాకుండా రేకులు కానీ, పెంకులు కానీ అవి కానీ డ్యామేజ్ అయిపోతే 25,000. అలా కాకుండా పార్షియల్ డ్యామేజ్ అయ్యి లేదా క్యాచురల్స్ డ్యామేజ్ అయితే 5,000 లెక్కనిచ్చే ఎన్యూమరేషన్ పూర్తయింది. ఆ కార్యక్రమం డిస్ట్రిబ్యూషన్ కూడా స్టార్ట్ చేస్తున్నారు. ఇవి కాకుండా రొయ్యల గుంటలు నెల్లూరులో ఎక్కువగా ఈరోజు డ్యామేజ్ అయిన వాటిల్లో రొయ్యల గుంటలు ఎక్కువగా డ్యామేజ్ అయినాయి. 150,000 ఎకరాలు మొత్తం యాక్చువల్గా నెల్లూరులో వరి కానీ వాటంతా డ్యామేజ్ అయింది. అదేవిధంగా ఉద్యానవనాలు తీసుకుంటే 12,000 ఎకరాలు డ్యామేజ్ అయింది. ఈ ఎస్టిమేషన్ మొత్తం దాదాపు 2,200 కోట్ల వరకు ఉంది. దీన్ని యాక్చువల్గా సెంట్రల్ గవర్నమెంట్ కూడా పంపించడం జరిగింది. ఆ టీమ్స్ కూడా రేపు 6-7లో నెల్లూరులో విజిట్ చేస్తారు. అయితే ఈ నేపథ్యంలో ఇక్కడ ఈ 3 గ్రామాలు, కర్లంపూడి, తర్వాత గంగపాలెం, తర్వాత పుచ్చలపల్లి 3 గ్రామాలు ఇంకా కూడా నీడమయంలో ఉన్నాయి. అంటే చుట్టూ నీళ్లుండే యాక్సెస్ తగ్గిందంటే ఈరోజు నేను, మన యొక్క చంద్రమోహన్ రెడ్డి గారు,
తర్వాత బీదార్ సమస్యలన్నా ఇక్కడ ప్రజలు చెప్పిన వాటిలన్నింటినీ అన్నిటి వీలైన తొందరగా సాల్వ్ చేస్తారు. ఒకసారి చేస్తారు. థ్యాంక్ యూ. అంటే వీటికి శాశ్వత చర్యలు అంటే ఒకటే, ఉన్న వాగులు వంకలు. ఈ వాగులు వంకలు అనేది ఏంటంటే న్యాచురల్గా రెయిన్స్ పడినప్పుడు అది 80 సెంటీమీటర్లు కావచ్చు, 100 కావచ్చు, 200 కావచ్చు. పడినప్పుడు వాగులు వంకల ద్వారా వాటర్ సముద్రంలోకి పోతుంది. అయితే గత కొన్ని సంవత్సరాలుగా ఆ యొక్క వాగులు వంకల్ని ఎక్కడికక్కడ ఆక్యుపై చేయటం. ఇప్పుడే చెప్పారు యాక్చువల్గా ఆ వాగులు వంకల్లోనే చెరువులు గుంటలు ఎక్స్టెండ్ చేసేసారని. ఎప్పుడైతే చెరువులు గుంటలు ఎక్స్టెండ్ చేస్తున్నారో ఆ వచ్చిన వాటర్ ఫ్లో ముందుకు బాగాలేదు, వెనక్కి తన్నింది, ఊర్లని మిగిలింది. అందువల్ల దాన్ని అందరూ ప్రజలందరూ ఇప్పుడే చంద్రబాబు గారు కూడా చెప్పారు, ప్రజలందరూ కూడా ఆలోచించాలి. ఎందుకంటే ఈ వర్షం ఇలా వచ్చినప్పుడు అది ఫ్లో అయ్యేటట్టుగా చేయక తప్పదు. ఈరోజు చెన్నై నగరం తీసుకోండి, చెన్నై మహానగరం టోటల్గా ఈరోజు కూడా ఇంకా 10 నుంచి 12 అడుగుల లోతులో నీటిలో ఉంది. దానికి ఒకే ఒక కారణం, ఏదైతే ఫ్లడ్ కెనాల్స్ ఉన్నాయో ఆ ఫ్లడ్ కెనాల్స్ అన్ని ఆక్యుపై చేయటం వల్ల. అందువల్ల సుప్రీంకోర్టు కూడా చాలా క్లియర్గా ఇచ్చింది, వాగులు కానీ, వంకలు కానీ, చెరువు గట్లు కానీ, చెరువులు కానీ, కెనాల్స్లో కూడా ఎటువంటి కన్స్ట్రక్షన్ కట్టట్లేదు. ఏమైనా ప్రభుత్వం కట్టాలన్నా కట్టడానికి లేదని ఇచ్చింది. కానీ మనకు యాక్చువల్గా గత సంవత్సరాలు చూస్తుంటే అన్నీ ఆక్యుపై చేశారు. వాటన్నిటినీ రీజనబుల్గా సర్వేలు చేసి మనం వైండింగ్ చేసుకుంటే ఫ్యూచర్లో ఎటువంటి ప్రాబ్లం లేదు. అది తప్పితే వేరే సొల్యూషన్ దీనికి వేరేది లేదు. తీరాన ప్యారలల్ గా ఒక రోడ్డు తీసుకురావాలని ఒకటి ప్లాన్ చేస్తున్నాం. 2 పీ కెనాల్ని ఇంప్రూవ్ చేసేదానికి కేంద్ర ప్రభుత్వం ఒక పథకం పెట్టి సర్వే అయిపోయి 10 days వెళ్ళిపోతుంది. ఈ 2 వస్తే కొంచెం ఇంప్రూవ్మెంట్ ఉంటుంది. మూడోది ఏంది, మంత్రి గారు చెప్పినట్టు ఎక్కడికెక్కడ స్థానికులు ప్రజల్లో చైతన్యం రావాలా, ఆక్యుపేషన్ ఎంకరేజ్మెంట్స్ లేకుండా చేసుకోవాలా, అవి మనకే ముప్పు వస్తాయని. గత 25 రోజులుగా 3 దఫాలు భారీ వర్షాలు రావడం జరిగింది. దాంట్లో ముఖ్యంగా కోట, వాకాడు, చిట్టమూరు, గూడూరు టౌన్ ఈ నియోజకవర్గంలో పెద్ద ఎత్తున నష్టపోవడం జరిగింది. ముఖ్యమంత్రి గారు స్వయంగా నెల్లూరు జిల్లాకు వచ్చి 3 రోజులు ఇక్కడ కూర్చొని వరద నష్టాలు తగ్గించేందుకు అనేక ప్రయత్నాలు చేయడం జరిగింది. మంత్రి గారు నారాయణ గారు, ఇన్ఛార్జ్ మంత్రివర్యులు ఆయా వరద ప్రాంతాల్లో ముఖ్యమంత్రి గారి ఆదేశాల మేరకు అనేక మంది మంత్రులు పర్యటనలు చేయడం, వరద నష్టాలను తగ్గించేందుకు అక్కడ ఉన్నటువంటి ప్రజలకి వసతులు కల్పించేందుకు అనేక ప్రయత్నాలు చేశాం. ఇంకా పుచ్చలపల్లి ఇతర ప్రాంతాల్లో ఇబ్బందులు ఎదుర్కొంటూనే ఉన్నారు. అవి చూసేందుకు ఈరోజు జిల్లా మంత్రివర్యులు ఇచ్చేశారు. ఈ ప్రాంతాల్లో నష్టపోయినటువంటి వారిని అందరినీ కూడా ఆదుకునేందుకు కలెక్టర్ గారు, ఇక్కడ స్థానికంగా ఉన్నటువంటి అధికారులు అందరితో ఇప్పటికే ప్రణాళిక తయారు చేయడం జరిగింది. తప్పకుండా నష్టపోయిన వారిని అందరికి కూడా తిరిగి మళ్ళీ వసతులు కల్పించడంలో కానీ, రైతులకు కానీ అందరికి కూడా పూర్తి స్థాయిలో ప్రభుత్వం మద్దతుగా ఉంటుందని చెప్పి తెలియజేస్తూ, అదేవిధంగా మంత్రి గారి గూడూరు నియోజకవర్గంలో ఎమ్మెల్సీగా ప్రతి నెలకి 3 రోజులు గూడూరు నియోజకవర్గంలో ఉన్నటువంటి సమస్యలు కోట, వాకాడు, చిట్టమూరు ఒక రోజు, గూడూరు టౌన్, రూరల్ ఒక రోజు తిరగమందని చెప్పి మంత్రి గారు ఆదేశించడం జరిగింది. తప్పకుండా జిల్లా పార్టీ అధ్యక్షుడిగా, ఎమ్మెల్సీగా నెలకి 2 రోజులు ఈ నియోజకవర్గంలో తిరిగి మీ అందరికీ ఇన్ఛార్జికి, అదేవిధంగా
గంగా ప్రసాద్ గారు, మేము, అదేవిధంగా మాజీ శాసనసభ్యులు బలిదుర్గా ప్రసాద్ గారు ఉన్నారు, సీనియర్ మాజీ శాసనసభ్యులు, అదేవిధంగా మండల పార్టీ నాయకత్వాలు, మున్సిపల్ చైర్మన్ అందరం కూడా కలిసి సమిష్టిగా ఈ నియోజకవర్గ అభివృద్ధి కొరకు మంత్రి గారు ఏ విధంగా ఈ యొక్క నియోజకవర్గాన్ని బాగా అభివృద్ధి చేయాలని కోరుకుంటున్నారో తప్పకుండా ఆయన కోరిక మేరకు అన్ని అందరం సమిష్టిగా అభివృద్ధి చేస్తామని చెప్పి తెలియజేస్తున్నాం. ఏం లేదు తీస్తున్నా. ఓకే.